హాయ్ గాయ్స్, దిస్ ఈస్ పవన్ కుమార్ రెడ్డి ఫ్రమ్ మదనపల్లి. ఇప్పుడు మీరు చూస్తున్నది కొల్లబైలు వాటర్ ఫాల్స్ నియర్ మదనపల్లి అనమాట. మదనపల్లి నుంచి 3 కిలోమీటర్ల దూరంలో ఈ కొల్లబైలు వాటర్ ఫాల్స్ అనేది ఉంది. మినీ వాటర్ ఫాల్స్ అనుకోవచ్చు, బట్ లొకేషన్ మొత్తం సూపర్ అబ్బా. ఎట్లుందంటే అట్లా ఉందన్నమాట. ఇలాంటి మంచి మంచి వీడియోస్ చేసి మీ ముందుకు రావాలని ఈరోజు స్టార్ట్ చేశాను. ఇది నా ఫస్ట్ వీడియో అనమాట. సో మీకు సపోర్ట్ చేస్తారని ఆశిస్తున్నాను. ఈ కోలబైలికి వెళ్ళాలంటే 2 దారులు ఉన్నాయన్నమాట. ఒకటి బెంగళూరు రోడ్ నుంచి మదనపల్లి టు బెంగళూరు రోడ్ అప్ టు 7 to 8 కిలోమీటర్స్ వస్తుందన్నమాట. ఇంకొకటి నీరుగట్టు వారిపల్లి నుంచి 3 కిలోమీటర్స్. మంచి లొకేషన్ అనమాట. వీకెండ్స్లో చాలా మంచి ప్లేసు. మదనపల్లి సరౌండింగ్స్ ఉన్న వాళ్ళందరికీ తెలుసు అనమాట ఈ కొల్లబైలు. ఇది కారు పెట్టేసి అక్కడ నుంచి నడుచుకొని ఒక 500 మీటర్స్ వెళ్తే వాటర్ ఫాల్స్ దగ్గరికి వెళ్తామన్నమాట. జస్ట్ వాకబుల్ డిస్టెన్స్. సో అంటే రోడ్ అంతా లేదు, వాకింగ్ మాత్రం అనమాట. నడుచుకొని మాత్రం వెళ్ళొచ్చు. బట్ లొకేషన్ సూపర్ అబ్బా. ఎట్లుందంటే ఆసమ్గా ఉంటుంది. మీరు మదనపల్లి వారైతే ప్లీజ్ కామెంట్ ఆన్ ఈ కోలబైలు చూసిన వాళ్ళు ప్లీజ్ కామెంట్ అండ్ లైక్ అండ్ షేర్ అండ్ సబ్స్క్రైబ్ గైస్. ప్లీజ్ సపోర్ట్ మీ. ఇంకా మంచి వీడియోస్ చేస్తాను. ఇది మా ఫస్ట్ వీడియో, కొంచెం నర్వస్గా ఉంది మీకు చెప్పాలంటే. యాక్చువల్గా అక్కడ ఎదురు కనిపించేది వాటర్ ఫాల్స్ అనమాట. మనం ఇప్పుడు ఎంటర్ అవుతున్నాము. 2 కొండల మధ్యలో ఉంటుందన్నమాట, వాటర్ వెళ్తుంటుంది. బట్ ఇప్పుడు వర్షం తక్కువ ఉంది కాబట్టి కొంచెం తక్కువ ఫ్లో ఉందన్నమాట. వర్షం పడినప్పుడు చూడాలబ్బా, ఎక్సలెంట్గా ఉంటుంది. మేమైతే స్కూల్ డేస్లో వీక్లీ వన్స్ వస్తాను నేను. ఇప్పుడు అంత టైం లేదులేండి. బట్ ఎక్సలెంట్ ప్లేస్. ఇది అనమాట, కింద వాటర్ వెళ్తున్నాయి కదా, అదే అనమాట. వస్తున్నారు ఇప్పుడు వీకెండ్స్ కాకపోయినా కూడా. నార్మల్గా డేస్లో కూడా అప్ టు 30-40 మెంబర్స్ మాకు ఎదురయ్యారనమాట వచ్చినప్పుడు. కాకపోతే కొంచెం జాగ్రత్తగా వెళ్ళాలి వెళ్ళేటప్పుడు. చూడండి ఎంత లోతుందో. ప్యూర్ వాటర్ వస్తుంది అనమాట, ఫ్లోయింగ్ వాటర్ కాబట్టి ప్యూర్గా ఉంటుంది. ఇప్పుడు ఇంకా కొంచెం లోతుకి వెళ్దాం, నీళ్ళ దగ్గరికి వెళ్దాము. చూసి లైక్ చేస్తారని ఆశిస్తున్నాను, సపోర్ట్ చేస్తారని ఇంకా బాగా ఆశిస్తున్నాను. మదనపల్లి సరౌండింగ్స్లో ఉన్న మంచి మంచి ప్లేసులు వీడియో తీసి మీకు అందజేస్తాను. సో ప్లీజ్ లైక్, షేర్ అండ్ సబ్స్క్రైబ్ గైస్. ప్లీజ్ సపోర్ట్ మీ. ఇంకా మంచి మంచి ప్లేసులు చూపిస్తాను. వీక్లీ ఒక వీడియో అన్నా ట్రై చేస్తాను. ఫ్లోయింగ్ చాలా తక్కువ ఉందబ్బా, ఎందుకంటే వర్షాలు తక్కువ కదా ఈ మధ్య. సో ఫ్లోయింగ్ తక్కువ ఉంది. మంచి వర్షం పడిందంటే మాత్రం భయంకరం వాటర్ ఉంటుంది అనమాట. చాలా స్లిప్ అవుతాయి నేను వెళ్ళేటప్పుడు. ఇంత పాచి కట్టేసింది అనమాట. చూడండి, పాచి కట్టింది కదా, అది జారుతుంది అనమాట. చాలా స్లోగా వెళ్ళాను. అంత ప్యూర్ వాటర్ అనమాట. మినీ వాటర్ ఫాల్స్ అనమాట. చిన్న వీకెండ్స్లో 1 or 2 hours ఎంజాయ్ చేయాలంటే మనుషుల్లో వాళ్ళు చాలా బాగుంటుంది. మదనపల్లి వారు ఎవరికంటే ప్లీజ్ కామెంట్. ఇంకా ఇక్కడ పక్కన ఇంకొక కోట ఉందన్నమాట. కోట అది ఇంకో వీడియో చేస్తాను ఇంకో రోజు. ఈరోజు స్టార్టింగ్ నుంచి తీయలేదన్నమాట. జస్ట్ వాటర్ ఫాల్స్ వెళ్ళాక ఐడియా వచ్చింది తీసి పెడదామనేసి, అందుకని ట్రై చేశాను. మీ సపోర్ట్ బాగుంది. ఖచ్చితంగా ఆ కోట నెక్స్ట్ వీడియో కానీ లేదా 2-3 వీక్స్లో చూపిస్తాను.
నెక్స్ట్ వీక్ ఇంకా మంచి వీడియో చూపిస్తాను అనమాట. వేరే ప్లాన్ ఉంది, చెప్తాను, అప్డేట్ చేస్తాను.